ও চাচা, এই! তুমি যাইও না চাচা, তোমার আল্লাহর দোয়াই লাগে, তোমার পাও ধরি। এই বাদির ফুয়া, হইলে নি আমারে, আইজ বুরু মিয়ার বাস। আইস না আমার ঘরে, আমার ঘরে আইস না, তোর বাপরে দিমু। আইজ কি ও চাচা, মিয়ার ও চাচা, তুমি যাইও না। তোমার আল্লাহর দোয়াই লাগে রে, ও চাচা, তুমি যাইও না। বুরু মিয়া মানুষ বালা না, চাচা, তোমার বাঁশ বাতাই করি দিব, চাচা, তুমি যাইও না রে বা। যাইও না, ও চাচা, যাইও না। তোমার বাচ্চার অজব হলে নি? ও চাচা, যাইও না, চাচা। ও চাচা গো, ও চাচা, যাইও না, চাচা। তুই আমার লগে, এরে হুন আজকে। রইস, আয় রে রইস মন্ডল, আইজ তোরে দেখতে বুরু মিয়ার কিতা করে। আইস না রে বাবা। আজকে কিবা তোরে রাস্তাত পেয়ে যাইতাম গিয়া, বুঝছস নি? আমি রইস মন্ডল, আইজ কিবা বুরু মিয়ার বাঁশ রিটার্ন করিতাম। আইজ তোর দাম শেষ রে বাবু মন্ডল। এই, আইজ তোর দাম শেষ। আরে হেই! হেই রইস মন্ডল! তোর ফুয়া আর তুই যেতা লাগাইছত, বুঝছত নি? এরে, এই, সময় থাকতে ভালা অই যা, নাইলে তোর রক্ত দিয়া, বুঝছত নি, বুরু মিয়ার বাথরুমর হারপিক ওটা পরিষ্কার কর, ওটা পরিষ্কার করমু তোর রক্ত দি। হুন বুরু মিয়া, আমি বেশি বাড়ছি না, তুই বেশি বাড়ছস। হারা জীবন আমার লগে বেইমানি করছস, আমি কিচ্ছু কইছি না। আর এখন তুই আমার ফুয়ার লগে লাগলি নি? এরে, তোর ফুয়া তো ফুয়া নায়, একটা আস্তা একটা আলিফ লাইলা। আর যদি কুনুদিন তোর ফুয়া সিনবাদ অইয়া আমার ফুড়ির সামনে আয়, এরে, আমি কিন্তু জিনের বাদশা অই যাইমু। এরে হুন, বুরু মিয়া সারা জীবন বাঁশ দিয়া আইছে, বুঝছত নি? আর বাঁশ দিব, কুনু বেটায় রিটার্ন করতে পারতে নায়। ওগো আমার শাহজাদা সিনবাদ, ইলা আর কতদিন লুকাই লুকাই প্রেম করতাম? কবে তুমি তোমার রাজ্যের রানী বানাইবা আমারে? দিলরুবা, দিলরুবা, তু আহি মেরি দিলরুবা, মেহবুবা, মেহবুবা, বাস তু হি মেরি মাহবুবা। বন্ধ করো, সব সময় তুমি ফাতলামি করো। তুমি জানো না দিলরুবা, তোমারে আরো আগে বিয়ে করতে পারতাম, কিন্তু তোমার যে পিতা, তাকে দেখলেই আমার উরাত কাঁপে। নিজেরে খুব বাহাদুর সিনবাদ মনে করো না নি? আসলে তুমি একটা ভীতু। এই জানেমান, প্লিজ রাগ করিও না। তুমি আমার জান। তুমি আমার প্রাণ। তুমি আমার প্লাস্টিকের বদনা। জীবনটাই বেদনা। হ্যাঁ? বাপে পুতে মিলিয়া আমার লগে আলিফ লায়লা লাগাইছইন। হে, বুরু মিয়া আলিফ লায়লা জন্ম দেয়, ইখান জানইন না। এই, উর্মির মা! এই উর্মির মা! কই বে? দেখো চাইন, কই যে গেল? কিতা অইছে, অত চেঁচাইরে কিতার লাগি? প্রেশার বাড়ি গেছে নি তোমার? গুল্লি মার তোর প্রেশারো। এই, তোর ফুড়ি কই? তাই তো ঘরো নাই। এই, তাই ঘরো থাকবো কিলা? তাই তো এখন রঙ্গ ফুয়ার লগে। ছি, তুমি বাপ অইয়া ফুড়ির নামে ইতা কিতা কও? ছি মারিস না, তোর ফুড়িয়ে আমার রিটার্ন বাঁশ হারাই দে, বুঝছত নি? আমি মন মিজাজ ভালা নায়, ফরিদা যা, এক গ্লাস পানি লইয়া আয় গি যা। ফরিদা! কিতা রে পুত, মুড়ি খাইরে নি? বাবা, মুড়ি খাইলাম। মুড়ি। হাঙ্গা রাখতে চাই পুরা। আমি তো বুঝলাম মুড়ি খাইরে। কইলাম মুড়ি খাইলাম। হ্যাঁ? কইলাম। ও বাবা, বাবা, খাইলা, খাইলা। দিন না খাইলা, আমারে খাইলা, তো সকল দিন খাইলা। ও বেটা পশু। ওগুলো নেবে, ওগুলো নে। ওগুলো নে। আমি পশু না। এই। গিয়াসউদ্দিন গেসু। হেই, ওই এক কথা, কথা তো ওগুলো নে, সব তুলে নিয়ে যা। খা, খাইয়া মর। আমারও খাইলে, কোনদিন খাইলিবো আমারও। আমি না রে বুয়া। এ, কই রে? পানি লাগে, পানি। হায় রে বুরু মিয়া রে। আচ্ছা চাচা, বুরু মিয়ার লগে তোমার অত দুশমনি কিতার? ইতা বউত লম্বা কাহিনী, তোরে কইয়া লাভ নাই। বুঝছি রে বা, আমি তো তোমার আপন ভাতিজা নায়, অতার লাগি তুমি আমারে কইতায় না। হুন, বুরু মিয়া আমার ছোটবেলার বন্ধু, আমরা একলগে লেখাপড়া করি বড় অইছি, কিন্তু হে আমার প্রেমিকা বাগাইয়া নিয়া বিয়া করছে, ই কষ্ট আমি এখনো ভুলছি না। ও আচ্ছা, বুরু মিয়ার বউ তোমার আগর প্রেমিকা আছিল না নি? অয়, তবে এর বদলা আমি লইমু। বদলা নেওয়ার আর বেশি দিন বাকি নাই আব্বাজান। বুরু মিয়া তোমার প্রেমিকা লইয়া গেছে, আমি তার ফুড়িরে বাগাইয়া লইয়া যাইমু। হারামজাদা, তোর লাগি আজকে বুরু মিয়া আমার লগে বড় গলায় মাতিয়া গেছে। তুই কিতা কুনুদিন মানুষ অইতে না নি? আব্বা। চুপ, আর একটাও চাউন দিবে না। আর যাতে কুনুদিন তোরে বুরু মিয়ার ফুড়ির লগে দেখি না। তুমি কিতা বুঝবা আব্বাজান, পিকচার তো আভি বাকি হে। ও বেটা ভাতিজা রমজান। জি চাচা। ইবারকু কুস্তি প্রতিযোগিতা আছে না? ইগুত পুরস্কার কিতা দেওয়া যায়, এটা কইছেন চাচারে একটুতা। চাচা, পুরস্কার যাই হোক, আইবো তো আপনার ঘরো। কারণ আপনার যে ফুয়া, আইজ পর্যন্ত কেউ হারাইতে পারছে না। তাও কথা ঠিক কইছস, খারাপ নায়। চাচা, ঢাকা থাকি মানুষ আইছে নাটকের শুটিং করার লাগি, আপনার অনুমতি চাই। ও, শুটিং করতে ভালা কথা। ও আমার নাতিও সামনে আইছে। আমার নাতি সুমনরে কইছে একটা পার্ট দিতে, বুঝছো নি? একদিন আমার নাতিও নায়ক অইবো, হ্যাঁ, নায়ক অইবো। নানা, কল মি সিনবাদ। ভালা তোর সিনবাদ উনবাদ। কাজ যে একটা তোরে দিছলাম, ইগু ঠিক মতো কিতা কররে নি? আপনে কুনু চিন্তা করবা না, কাম কমপ্লিট। এখন খালি আপনার আতো আনিয়া তুলিয়া দিতাম। এরে, হুনরায় নি? কও, হুনরাম। হুনলাম প্রতি বছরের মতো এবারও কিন্তু কুস্তি খেলা অইবো। তে আমি কিতা করতাম? আমি কি খেলা বন্ধ করি দিতাম না কিতা? না, কইছলাম, আব্বারে আর ভাইরে কতদিন ধরিয়া দেখির নায়, এই উছিলায় যদি আব্বারে আর ভাইরে যদি দেখতাম পারতাম। খবরদার, খবরদার, তোর বাপ ভাইর কথা আমারে হুনাইবে না। তোর বাপ আদিল কিলা চেয়ারম্যান অইছে নি? আর দুনিয়াত কেউ চেয়ারম্যান নাই নি? হে? আর দুনিয়াত যেমন কেউ বাগাইয়া বিয়া করে না। হে? তুই আর আমি আইজ যতটা বছর অইলো বাগাইয়া বিয়া করছি, দুনিয়ার সব মানষে বাগাই বিয়া মানিয়া নিতে পারলো। তোর বাপে দেখি এখনো মানতে পারলো না। তুমার ফুরিরে তুমি ছোটবেলা থাকি লালন পালন করিয়া বড় করছো, অখন যদি তুমার ফুরি যদি অন্য ফুয়ার আত ধরিয়া যদি যায়গি, তখন তুমার কিলা লাগবো? তুমিও তো ফুরির বাপ। এরে হুন, সারা জীবন বুরু মিয়ায় বাঁশ দিছে, কুনুদিন বাঁশ খাইছে না। আর বুরু মিয়ার বাঁশ মনে অয় না কুনুকে রিটার্ন করতে পারবো করি। দেখ, তোর কথায় মুখর ফানও তিতা অই গেছে। থু! আম্মা, কিতা অইছে তুমার? প্রায় সময় দেখি তুমি লুকাই লুকাই কান্দো। কেনে কান্দো আম্মা? কও না আমারে। না গো ঝি, চকুত জানি কিতা পড়ছে, অতার লাগিয়া। তুইও তোর এখানে কিতা? যা গি ঘুমা। হে আল্লাহ, জীবনেও আমার ফুয়ার শরীলো আত তুলছি না। আইজ বুরু মিয়ার লাগিয়া বাবায় তোরে চড় মারছে। আমার সোনার টুকরার ফুয়া, তুই কষ্ট পাইবে করি রে বাবা, জীবনে আমি আর একখান বিয়া করছি না। আমার সোনার টুকরা ফুয়া, ঘুমা রে বাবা, আমি যাইগি। ইয়া আল্লাহ, আমি যেন আমার বাবার লাখান একজন দায়িত্ববান পিতা অইতাম পারি। পুত্রে, একবারও তুমার কি বাবার কথা মনো পড়ে না? কত দিন অইলো, অউ বুড়া বাপরে একবার তা আইয়া দেখলায়ও না। দেখতে দেখতে কত দিন অইলো, নাতিনও শিয়ান অইগেছে, বুঝছো নি? আর তো আইলায় না, একটা বারও আইলায় না। অউ বুড়া বাপর কথা একবারও তুমার মনো নাই। আমার নাতিনগু তো বড় অইগেছে দেখতে দেখতে, কত শিয়ান অইছে। এখন পর্যন্ত তুমরা আমার পরিচয়টা দেও না। ই কষ্ট তো আর চেয়ারম্যানে কামাইলাম, চেয়ারম্যান অইলাম, এখন পর্যন্ত সনু মিয়ায় দুঃখ কষ্ট বুকুর মাঝে আগলাইয়া রাখছইন। একদিন ওরে বুরু মিয়া, তুই আমার গেছে আইবে, অউ দিন তুই বুঝবে, তখন বুঝবে মজা। বুরু মিয়া, তখন মজা বুঝবে তুই। ওকে। No, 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 no. আরে, ইবা কই যাও? কাজী অফিস তো ইবায়দি। কিতা অইলো? মাতো না কেনে? চুপ, কুনু প্রশ্ন করিও না। আজকে আমাদের খেলার চ্যাম্পিয়ন পুরস্কার ঘোষণা করবেন আমাদের মাননীয় চেয়ারম্যান সাহেব। ও উর্মির বাপ, উর্মিরে তো পাইরাম নায়। হে? আর কুন্তা নায়। হউ, হউ রস মণ্ডলর ফুয়ায় আমার ফুড়িরে মনে করিছে কি? বন্ধ করো। এই, তারে আমার বৈঠকখানাত লই যাও। যাও, সকাল যাও। আমি কিছু বুঝলাম না। কই লইয়া যাইরায়? এমনে আমার ডর করের। ডরানি কিচ্ছু নাই, আও আমার লগে। ডরানি কিচ্ছু নাই মানে? তুমার আর আমার তো কাজী অফিসো গিয়া বিয়া করার কথা আছিল। এখন তুমি আমারে ইবায় কই লইয়া যাইরায়? তুমি চিন্তা করিও না, আমি যেতা কররাম সবতা তুমার নানার কথায় কররাম। নানা? আমার নানা তো কবে মারা গেছে। তুমার নানা মরছইন না, আমরার গাঁওর যে চেয়ারম্যান সাব, এইন অইলা তুমার নানা। সুমন, তুমি কিতা পাগল অই গেছো নি? হ্যাঁ? কই চেয়ারম্যান সাব আর কই আমরা? তুমি মিছা মাত মাতরায়। না, আমি হাছা মাতরাম। তুমার আম্মা অইলা চেয়ারম্যানর ফুড়ি, তুমার আব্বায় বাগাইয়া বিয়া করছইন, যার কারণে চেয়ারম্যান সাবে ত্যাজ্য করছইন তুমার আম্মারে। কিন্তু এর লগে তুমার সম্পর্ক কিতা? তুমার নানায় আমারে দিয়া তুমারে বাগাইয়া নেওয়ার লাগিয়া নাটক সাজাইছইন। ও, তার মানে তুমি আমারে বালা পাও না, তুমি আমার নানার কথায় তুমি আমারে লইয়া আইছো, না নি? ইটা ঠিক, আমি যে তুমার নানার কথায় তুমারে অনো লইয়া আইছি, কিন্তু আমি যে তুমারে বালা পাই, ইটা কিন্তু মিছা না। সত্যি? তুমি নু আমার জান। তুমি তো অইলায় আমার পরাণ। তুমি নু আমার মেলামাইনের বদনা। ইস, জীবনটাই বেদনা। ছাড়ো বেটা, ছাড়ো বে। ছাড়ো বে, দূর ছাড়ো। ছাড়ো বেটা। আপনারা কেউ মারামারি করবা না, যেতা কওয়ার চেয়ারম্যান সাবরে কউক্কা। আব্বা, আমি না, সিরাজ, আমি কুনু পারিবারিক মজলিসো বইছি না। যা কওয়ার তারে আমার সরাসরি কইতো। চেয়ারম্যান সাব, আমার ফুয়া সুমন কুনুদিন কেউর লগে বেয়াদবি করছে না। আর অউ ফুয়ার নামে অত বড় বদনামি। আমার সিধা সাদা ফুয়ারে অউ বুরু মিয়ার ফুড়িয়ে বুলাই বালাই বাগাইয়া লইয়া গেছে গি। আমি কিচ্ছু জানি না, তুমি আমার ফুড়িটারে আনি দিলাও, তুমি আমার ফুড়িটারে আনি দাও, আমি কিচ্ছু জানি না, তুমি আমার ফুড়িটারে দাও আনি। আমি জানি না। রাখ, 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 রাখ। উবা, উবা। আপনে আমারে আল্লার ওয়াস্তে মাফ করি দেউক্কা। বুঝছইন নি? আমি বুঝতাম পাররাম, অউ যে ফুয়া ফুড়ি নেওয়ার যন্ত্রণাটা অখন বুঝতাম পাররাম। আমি আগে বুঝ পাইছি না। অউ রইস মন্ডলরে কউক্কা আমার ফুড়ি গুতারে আইনা দিতো। আপনে আমারে যেতা কইবা আমি অতা হুনমু, খালি আমার ফুড়ি গুতারে চাই। বুরু মিয়া, দেরিতে অইলেও তুমি বুঝছো, তুমার ফুড়ি নিরাপদে আছে। যা ঘটনা ঘটাইছে অউ সুমনরে দিয়া, বুঝছো নি? শুধুমাত্র তুমার ভুল বুঝার কারণে অউ ঘটনা ঘটছে, বুঝছো নি? এ কই রে তুমরা, ওবায় দিয়া আছে। রইস মন্ডল, তুমার ফুয়ারে দুষিও না তুমি, যা করছে আমার ইশারাতে করছে, বুঝছো নি? তুমরা অখন যাওগি। চেয়ারম্যান সাব, যাইতাম গি বালা কথা, আপনার গেছে নু আমার পাওনা রইছে। তোর আবার কিতার পাওনা? আপনার নাতিয়ে আমারে বালা পায়, আমিও তাইরে বালা পাই। আপনার নাতিউ আমার একমাত্র পাওনা। আচ্ছা, তুই তো জানোস, আমার বাপ দাদা পূর্বপুরুষর আমল থাকি ধরি অইছি আমরা লাঠিয়াল। তুই যুদি কুস্তি প্রতিযোগিতা জিততে পারস আমার ফুয়ার লগে, তে কিন্তু অউ যে পাইবে আমার নাতিনরে তুই পাইলিবে। পারবে নি? আমি রাজি আছি কুস্তি। না চেয়ারম্যান সাব, আমার ফুয়ায় ইতা পারতো নায়, হে ভুল করিলছে, তারে মাফ করি দেউক্কা। না আব্বা, চেয়ারম্যান সাব, আমি রাজি। আমার এখান কথা, ফুয়াটার সাহস আছে। আর আমি মনে করি, অটাউ তার মনে হয় মনর বল। বুরু মিয়া সারা জীবন বাঁশ হারাইছে, অখন বুরু মিয়ার বায়দিউ রিটার্ন বাঁশ হামাইছে। এরে এক কাজ করো, তুমার বিয়াইরে কও, বিয়ার আয়োজন করতা, আমরাও রাজি আছি। রাজি? ও, রাজি। বিয়াই কই আও। আও, তুমি বালা করো।